మేడ్చల్ జిల్లా నాగారం మున్సిపాలిటీలో భారీ వర్షానికి లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. దీంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. మున్సిపల్ చైర్మన్ చంద్రారెడ్డి, కమిషనర్ వాణిలు పలు కాలనీలలో పర్యటించారు. 18వ వార్డులో కౌన్సిలర్ బాబుతో కలిసి స్థానికుల సమస్యలను అడిగి తెలుసుకున్నారు. ఈ సందర్భంగా చైర్మన్ మాట్లాడుతూ ఎస్సీ కాలనీ, సాయి సంజీవరి కాలనీల ప్రజల సమస్యల శాశ్వత పరిష్కారానికి తగిన చర్యలు తీసుకుంటామన్నారు. కొంచెం పరిష్కారం ఇప్పుడు సామంతరావులోనే అయితే ఆపలేం కానీ ఇంకొక మీటర్ పైకి వెళ్తాం అన్న వేస్తుండు బాగానే కష్టపడుతుంది కానీ నీళ్ళు ఆగుతుంది ఏంటంటే దీనికి ఏమన్నా అంటే చిన్న దాంట్లో ఏమన్నా కొంచెం పరిష్కారం ఇప్పుడు సామంతరావులోనే అయితే ఆపలేం కానీ ఇంకొక మీటర్ పైకి వెళ్తాం